বন্ধু কই? ও বন্ধু, বন্ধু আমার প্রেমর ম্যানেজার, হায় রে, বন্ধু আমার প্রেমর ম্যানেজার, ও বন্ধু। আব্বা দেখি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও আব্বা, ই কুন বেশে আইছো? আরে গো মাই, সব দিন কি আর একই রকম যায়নি? বাবায় আগে নানি ওটা পুরানা লুঙ্গি আর পাঞ্জাবি লাগাইতে লাগাইতে মনে বুড়ো অইগেছে। অখন ডাক্তররও কইতে অইছে, সুন্দর কাপড় ফিনলে মানষর মন অয় সুন্দর, রোগ কম অয়, বুঝছো নি? ওটার লাগি বাবা ইটা লাগাইছি, কিলা লাগের? আর আমার বন্ধু কই? লাগের বালা, কিন্তু ডং ডং লাগের। আচ্ছা আব্বা, একটা জিনিস বুঝলাম না, বন্ধু কে তুমার? বন্ধু আমার প্রেমর ম্যানেজার, হায় রে, বন্ধু আমার প্রেমর ম্যানেজার। তুমার বেটা আমার বন্ধু, মানে দামান থাকি বন্ধুর কাতারো নিছি হেল্প পাওয়ার লাগি। কই আমার দামান, মানে আমার বন্ধু? ছি ছি আব্বা, ইতা কিতা মাতো? দামান আবার বন্ধু অয়নি? আল্লাহ। এ? বন্ধু, হঠাৎ দেখি আমার বাড়ি আইলা, কিতা বিষয়? বন্ধু। খুঁজে আমাকে, হায়, হায়, হায়। জানে টান মারছে, তার লাগি আইছি, বন্ধু খুঁজে আমাকে। ইতা কিতা? হ্যাঁ? হউর দামান্দর ই কি লীলা চলের? আহা, সাদিয়া বেগম, আমার হউরর বউ নাই, মানে আমার হরি নাই, দুনিয়া থাকি চির বিদায় নিছইন গি। আমার হউর অইলা গি লারার ভাই বুচা, এতিম অসহায়, অবলা, তান দুখ আমি ছাড়া বুঝরা ই দুনিয়াত কেউ নাই। ওই, ওই, বন্ধু আমার সুখে দুঃখে সাথী। বালা করি সাথী মারাইলিমু। কুরো কুরো চুল কুনাই নরে, শয়তানে করে শয়তান। তুমি আমারে আনা করে বেকা করে ইল্লে। এই দেখো রে, দূরা, দূরা, বলকে খারাপ টেটর হুয়া, আমি আইছি আমার এক দরকারে। তুই আইলে কেনে? তোরে বাড়িত থইয়া আইলাম, নয়া ডেমিসাওয়ে ডিম পারতো। অউ যে দরজা লাগাইয়া আইছো, তোর কুন মার ঘরো গিয়া পাড়ি দিব গেলাম বাচ্চা। অইছে রে বাবা, তার লগে চিল্লাইও না। তুমি আইছো তো হে একলা বাড়িত থাকবো নি, না কুনুদিন থাকছে? আরে গো মাই, তুই বুঝিরে না। ঘর বাড়ি হকলতা গরু বাছুর বন্ধে রাখলে ডিগরা দেওয়া, বুঝছস তুই? হে থইয়া আইছে, তারে থইয়া আইলাম, ওই যে হেদিনও লাকি গিয়া আমার গরু ডিগরা থাকি ছাড়িছে, বাদে মখনর গিয়া নানি লুবি কিত্তা আস্তা ছানি ফেলাই দিছে। গুলামের গুলাম, তুই আমার লগ ছাড়া চলতে পারস না নি। আমি আইছি আমার এক দরকারে, কফাছো তাল্লা তাল্লা। ইয়া ডাকাতি, হউর আব্বা বন্ধু, বেশি চিল্লাইয়া মাতিও না, বাদে তুমার নানি গলার রগ ছিড়িয়া তের অইয়া বেন্ড অইয়া মরি যাইবায়, বুঝছো? ইয়া আফজু, দৌড়ে বাড়িত যা রে ভাই, সবতা ছেড়া চেপটা, গরু ছাগল গিয়া ধরিয়া থ যা। আমি পারতাম না রে সোনা, আমি পারতাম না। দেখো নি আমার বেটা কি বেশ ধরিয়াও না আইছে, বেটার তো মতলব বালা না, জরুর দাল মে কুছ কালা হ্যায়। অয় রে ভাই, ঠিক কথা কইছস। আব্বা দিন দিন খালি জোয়ান অইরা। ও বেগানি, বেটার মনে লাড্ডু ফুটছে, দিল মে লাড্ডু ফুট রহা হ্যায়। কি, ইয়া খানি, আমার একটা বাদ দে, করে রানছত নি বা? ওরে ভাই, রানছি, আয় খাইবে। ও, আইও। না, গানছি কুনা, নোরা কি রকম টাকা লেগে? এগুলো না, খবরে আয়, আয়। ওই যে রে ভাই, গিয়া খাইলা। বন্ধু, কিতা বিষয়? তুমি তো দরকার ছাড়া আমার গেছে আও না। আমার বিষয় অইলো কি, বুঝছো নি? ও ভাই, চোখে মোর ফুল উঠি গেছে আবার, বুঝছো নি? কেমনে এখান করি লইছি? বন্ধু, টাটা তো ভালা আইছু। মানে? ও বয়সে যে প্রেম করলা, তুমার যায়নি, তুমার ফুড়িয়ে উঠলে বড় মুখ লইব, তুমারে মারবো, আমারে মারবো। আয়, যার যাওয়ার তার যার, তো তুমি বাধা দেও কেন? অইলে তুমার একটু হেল্প লাগবো। কিতা হেল্প করতাম, কও চাই? আমার এই যে গিয়া একটু দেখা করা যাইতাম। তে দেখা করি যাই। আল্লাহ, তুমি যাওয়া লাগবো। আমি তো তুমার ভরসায় ফিরিতি করছি। আমি যাওয়া লাগবো। ওই। না গেলে অইতো না। ইয়াল্লা, আমি নানি মারতে, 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 মারতে মিনিট শেষ অই গেছে, বাদে এমার্জেন্সি আনছি। ভাই, ভাই। আইয়ার, আইয়ার, আইয়ার। ভাই, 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 ভাই। ই না মারো। ঘটনা আমি কিতা কই? ই। ই কথা যদি তুমার ফুড়িয়ে হুনে, তাইলে আমারে মারবো, তুমারেও না, তার লাগি তো তুমি আমার বন্ধু। আচ্ছা বন্ধু, অনেক কাম করি। দুইজন ঘরো যাই, গিয়া রং চা ফুটিয়ে খাই, এর বাদে ওখানো যাই। আচ্ছা, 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 দুধরটা, দুধরটা খাইতাম না, আমার কুট ভরি দিব, নয়া পিনছি জানি। না। ভাই, তুমি কই যাইতায় গো, হাজি বাড়ি? আমি যাইতাম রে ভাই, বান্ধবী ললিতার বাড়ি। এখন কুনুখানো যাওয়া যায় নাই গো বইন, বহুত দিন পরে আমি যাইতাম বিয়া খাওয়াত। তুই যুদি বিয়া খাওয়াত যাস, তে এক কাম করিস, দুয়ার ঘর তালা মারি যাইস। আর হুন, চাবি অউ যেন হবায়দি পিছেদি দুয়ার আছে, দুয়ারর চিপাত থইয়া যাইস। জি না আফামনি, লেচু খাইয়া কাটা। তুমি আজকু বাড়িত থাকো, দামান লইয়া আইবো এবারে বিকালে। দামান? কিওর মাতো রে দামান? আমি দেখি জানি না। তুমি আর জানি না কিতা করতায় গো? বয়স কম অইছে নি তুমার? একবার মুখেদি চাইও গিয়া, আয়না লাগাইয়া দেখো, কিলা চেহারা অইছে। মতই হুন, তুই কিন্তু আমার মার পেটর ভাই, অত বড় কথা আমারে কইতে পারলে নি? কইমু গো বইন, কইমু। তুমি আইজ কইয়া লইরায় আমারে দিয়া। প্রেম কয়টা করতো? আর 10টা প্রেম করতো। সব অইলে চুকাইয়া কাটা গেলাগি তুমারে ফালাইয়া ন। আর আমার কপালো ফালাইছো টাটা। আমি এখন পর্যন্ত বিয়া করতাম পারলাম না একমাত্র তুমার লাগি। মতই, মুখ সামলাইয়া মাতিস, আমি কিন্তু তোর বড় বইন, বয়সে বড়। আর কিতা কইলে? তুই বিয়া করে না, তুই বিয়া করবার অইলে কর, আমার তো কুনু সমস্যা নাই। তোর মনে যা কয় তুই তা কর। এলাগি আমি তোরে নিষেধ দিছি যে তুই বিয়া করিস না। অউ যেন এক কথা কইলা, তুমার বিয়া না অইলে আমি কিলা বিয়া করমু কও চাই? মানষে কিতা কইবো? 10 জনে হুনলে কইবো, "দেখো, ঘরো বড় বইন রাখিয়া হে বিয়া করিলিলো।" ইলা বেবাটি আমি করতাম পারতাম নায়। তুমার আগে এক বাটো ফালাই, এরপরে আমি বাট করমু। হুন মতই, আমি মানষর খাইও না, ফিন্দিও না। তোর বিয়া করার শখ উঠছে, তুই তোর বিয়া কর। আইজ থাকি আমি তোর ঘরো আর খাইতামও নায়। ও নজানিবা সোনা আফামনির, অউ একটা দুষ রে গো তুমার। কুনতা কইলেউ নাকের আগাত গুসা আইন্নো। গুসা আইন্না লাভ অইবো নি? ভাতর লগে কেউ কুনুদিন গুসা করে? ওই, আমার গুসা নাকর আগাত। তোর বিয়ার বয়স অইছে, তুই তোর বিয়া কর। তুই কিতা কইলে আমারে? আমার বয়স অইগেছে, আমার ছাড়া কি আমি আয়না বায় দেখতাম না নি? ঠিক আছে, তোর মনে যেতা কয় তুই অতা কর। হুন, আমার কিন্তু হি বয়স অইছে না, অখনো কিন্তু আমার খেলার বয়স রইয়া গেছে। না, তুমার কথা ফালাইবার মতন নায়। খেলো তো তুমি, আস্তা রাইত তো মোবাইল দি খেলো। আচ্ছা, আমারে কও চাই, আস্তাটা রাইত কুন বেটার লগে মোবাইলে মাতো, আমি ঘুমাইতাম পারি না? মতই, মুখ সামলাইয়া মাতিস, নাইলে এক চড় মারি দাঁত ফালাই দিমু, চিনস নি? আমি কিন্তু তোর বয়সে বড়, আমার যেবায় ইচ্ছা আমি অবায় যাইমু। তুই থাক ঘরো, আমি যাইরাম। পারবায় তুমি, পারবায়, পারবায়, ই শক্তি তুমার আছে, বয়সে বড় আমার। মারো না, মারো, মাইরা তো লাভ নাই। অউ বাড়াইয়া যাইরায়, কার লগে গিয়া প্রেম করবায় আল্লায় জানইন, তুমারে টাটা ফালাইয়া যাইবো। 10টা প্রেম, এখন পর্যন্ত 10টা না 11 নাম্বার প্রেমো যাইরায় তুমি। বাধা, বাধা, আমি বাধা দিলে হুনো না, মতইর কথা তো হুনো না। যাই সিগারেটটা খাই, মাথা গরম অই গেছে আমার। রইদ দিতাম না, না অনো দিলে রইদ লাগবো। পাইয়া, একবার চাইয়া গো, রূপ দেখাইয়া পাগল করিলে। এ সুফিয়া, দেখরায় নি বুড়ার হালত? পুরান পাগলে ভাত পার না, নয়া পাগলর আমদানি। তারা হউর দামান দুইওটাউ পাগল। ও। হুনলায় নি নিমসা ফুয়ার মাত রে, যেমনে মারমু বাবার দি থাবা, ডাকাইলিমু তোরে আমি বাবা। ইয়াল্লা, বন্ধু, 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 রাস্তাঘাটে নানি তা করিও না। বাদে শুভ কামো বেড়া লাগাইয়া বাদে নানি তিন বিরো বানার মাঝে ফালাই দিবায়। ইতা দুইওটাউ ফেরত। হুনলায় নি বুড়ার মাত? আমরা ফেরত আর তুমি ফিরিস্তা। অউ বুড়া বয়সো বিরিং কররায়। অয়, অয়। গাঁওর মাঝে শয়তান বুড়া অইলা গিয়া রে মন্তাচ্চা। যাও রে বেটা, না খালি তুমরার মাত হুনিয়া নি রাগ খালি বাইয়া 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 গিয়া মগজো উঠের। বিসমিল্লাহ কইয়া খালি মাটি মুখা চাইয়া নি রাগ পানি কররাম। নাইলে বুঝিলে অনে মনাই কুন চিজ হায়। অয় নি, তুমার লাম্বা মাত রে বাবাই গেল না। তারে যে হুমকি দিরায়, জীবনে মারছিলায় নি কুনুদিন? আল্লার ফুয়াইন, অত সময় ধরি মাতরাম না, সেফে আমার কুট ভরি যিবো, কারণ আমার মাতর লগে সেফ বারই যায়। আমার দামানরে চিনছো নি, ডেইলি তিন চাইরটা মার্ডার করে। তে তো পুলিশে খবর দেওয়ার দরকার। মার্ডার মামলার আসামি মনাই ভাই আমরার গাঁও চক্কর দিরা। ওই, ওই, কেস তো জটিল রে সুফিয়ান। উবা, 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 উবা। মোবাইল বার করি আগে পুলিশে ফোন দেই। মার্ডার মামলা বেটা। দূর বেটা ডং, না বুঝিয়া বেল্লাতে আন্দু কিতা মনো করিয়া পুলিশে কল দিলাই রে। আমার হউরে আনি, আমার হউর বন্ধু, এ তোরে বুঝাইয়া কইতা পারছইন না। কাহিনী অইছে গিয়া, অখান তাইন কইতা আছলা যে ডেইলি আনি আমি প্রায় 8-10টা, 4-5টা আনি মশারে মার্ডার করি। মানুষ নায়। ওই, ওই, আমার দামান বন্ধুয়ে মশা মারিয়া আত করে লাল, আর রাইত অইলে মশার কামড়ে দে ফাল, আর মুখর মাইরর মাঝে কত জাতর গফ থাকে মুখো। ইতা বাস্তব নিয়া মিলাও কেনে আল্লার ফুয়াইন? ও মন্তাচ্চা, আর একবার হালার ফুয়া কইও না, আর নাইলে কাঞ্চি মারি লইয়াও পড়ি যিমু। এ রে বাছা, মনাইর মগজ করিস না গরম, বাড়িয়া করমু ছাত্তি দি নরম, ফাইলিবে পাবলিকর কাছে শরম, বুঝছস নি? লাত মারিনু ফটো তুলিলিমু, চিনতেলে বাদে নিজর চেহারা, বুঝছো? সাদা কালো জিরজিরি ফটো দেখবে, বুঝছো? কারে কিতা কইরি, আমার সামনে আমার হউর রকম অপমান। কিতা কইরি? আমার বন্ধু আছে, লাত মারি মারিলিবো আল্লার ফুয়াইন, যাও। বরাবর বাচ্চা, সার রক ছিড়ি ফালাই দিছি, বুঝছস নি? হাছা নি? তে ছিড়ো দেখি, ছিড়ো, ছিড়ো বা। আল্লার ফুয়া, ওটা ধরো। না, আমার কুট ভরি যিবো। ওটা ধরো। কাম নাই মারির, কাম নাই কুট ভরি যিবো। খালি আমুকা যাইতাম, বুঝছস নি? আরে বুঝিলে অনে। বিয়াদব খানোর বিয়াদবর বাচ্চা। আও যান আব্বা। যাও গি, যাও গি। বরাবর বাচ্চা। যাও, তোমরা যাও। যাও, যাও। তোমরা যাও, যাও। আল্লাহ, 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 আল্লাহ। না, যাও গি। যাও। তুমি মারি লাগাইলে আমার আর কুট নাই, ওগু ভরি যিবো, বুঝছো না? আল্লাহ, প্রেম খান সাকসেস অই গেলে, বুঝছো নি, দামান? পয়লা পয়লা আমার তো রাগ উঠে, আব্বা গিয়া মারি দি, পিছে দিলা হাতে। না, না, কাম নাই। খেয়াল করেন, লাতে তো মারি দি। না, দেখরা নি, রাস্তাত কি যাচ্ছে। ও কইলাম, প্রেম খান যদি পরিপূর্ণ সাকসেস অই যায়, তে পয়লা প্রজেক্ট তো আমি রাস্তাত দিলাই। মাতিও না, কে কোন ভাই হুনবা, আটো, আটো। মাতিও না, আটো। দেখো, ফেকো পড়বা। খেয়ালে আটো। রাস্তাত মারি, রাস্তাত মারি। ওই তো, বেইমান নি যা। ওই। হ্যাঁ? কিতা রে অলি মিয়া? তুই কারে বেইমানি কইলে? তোরে কইলাম। তুই অইলে আস্তা একটা বেইমানি। কিতা গো বুয়াই? কিতা এমন বেইমানি করলায় আমার মাজনর লগে? মুজাহিদ, আমি কিতা বেইমানি করছি তারে জিকার কর। মাজন সাব, কিতে এমন বেইমানি করলা বুয়াইয়ে তুমার লগে? আর মাতিস না, আমার লগে প্রেম করিয়া, আমার টেকা পয়সা খাইয়া, আমারে ছেকা দে। না গো বুয়াই, ইখান তো তুমি ঠিক করছো না। তুমি তান লগে প্রেম করলায়, তান টেকা পয়সা খাইলায়, আবার তানরে তো বিয়া করতায়, তে ছেকা দিলায় কিতা লাগি? দূর বেটা, তুই এমন কিতা বুঝলে? 3 দিনর ছাগি ফুয়া, হে আমার লগে প্রেম করিয়া তিনগুর লগে ফিল্ডিং মারে। বালা করছি, ফিল্ডিং মারছি। তুই আমার লগে দেহা করার কথা 3 দিন আমারে উবা করিয়া রাখলে, আইলে না, হুঙ্গা বেইমাননি। এই অলি, এই, এই, মুখ সামলাইয়া মাত, বারে বার কিন্তু আমারে বেইমানি কইবে না। ভুলি গেছত নি? তুই নু তোর তালগর বইনর লগে যে ফিল্ডিং মারলে, প্রেম করলে, কইতাম নি গাঁওর মানষর হকলরে হুনাইতাম নি তা? তাইর লগে আমার প্রেম আছিল না, তাইর লগে আমার অন্য সম্পর্ক আছিল। তোর লাখান নায়। তোর যে জমশেদর লগে প্রেম আছিল, জমশেদে তোরে চেইন দিছে, ইতা আমি জানি না নি? সবতা জানি। অইছে, অইছে, অত লাম্বা মারিস না, তোরে আমার চিনা আছে, নিমসা শয়তান কুনানর। ইয়া মালিক, ই কিতা লাগাইলায় দুইজনে? এরে গো ভাই হুনো, তান ইগুর লগে প্রেম আছিল না, ইগুর লগে অন্য সম্পর্ক আছিল, যেহেতু ইগু তান তালই ঘরো বইন। হুন মুজাহিদ, তুই আমারে বুঝাইন চাইস না, আমি আমার নিজর চোখে দেখছি। অউ যে সবজি বাগান আছে না নি, সবজি বাগানর মাঝে অউ হে তার প্রেমিকারে লইয়া, ইগু প্রেমিকা, তার তালই ঘরো বইন বুলে। সবজি পারিয়া পারিয়া খাবার, মাই গো মুখো তুলিয়া খাবার। আমারে হে অতা হিকার। দূর যা, ইনো ওয়াক করি একটা সফরি খাবাইছি। তোর লাখান নায় তো, জমশেদর মুখো তুলি তুলি মিষ্টি দেস, আমি কিতা জানি না নি? তুই জানলেও কিতা আর না জানলেও কিতা, তোর মতো বেটাইন্তর আমার কাছে টাইম নাই। টাইম তো পাইতে নায়, কুনু বেটাইন্তরও টাইম পাইতে নায়। অখন হুন, তোর লগে মাতিয়া আমার সময় খুঁয়ে লাভ নাই। অখন কই যাইতে আছলে যাগি। আমার যাওয়া তো আমি যাইমু, তোর মতো শয়তান হাজার নিবাইম না কিতা? শয়তান কুনানর। ও চাচা, আমারে এখান কথা কও চাই, তান লগে যে তুমার প্রেম আছিল, ইতা চাচিয়ে জানতা নি? না বেটা, ইতা তোর চাচিরে আনার আগে তাইর লগে সম্পর্ক আছিল। 1953 সালর? অয়। ও মাইর অখন করাইন রে বাবা, আর অউ সময়টা নষ্ট করলায়, দোকানো গেলে আর টেকা 5000 বেচতাম না, নাও যাইগি। অয়, আইও। ও ভাই যাই, ভাই তাইন গেছইন, আমরা ভাই যাইমু, ভাই গিয়া ঘুরিয়া ভাই যাইমু। কে পানি? পানি লইয়া আইবে, বাংলাদেশে জল লাগবে। আইয়ার বে, আইয়ার। সকালে। গেলা আগে নিবে, দূর। সোনা পানি, আমারে পাগল করেছে, সোনা পানি। আমারে, না, না, না। হেই, ভাত খাওয়াত বইয়া কিতা মাইনষে গান গায় নি, হ্যাঁ? গান গায় না? না, অনে পানি। কেনে? তে আমি নি ভুল করছি না নি? ভুল করছো তুমি। ইয়াল্লা, I am sorry. ইয়াল্লা, আস্তে খাতে। ই যেলাখান খাইরে বিন খাইলিবে তো। আরে রে, দেখরায় নি অবস্থাখান, মরিচ উরিচ লাগাইয়া খার। অতার লাগি তো তোর গ্যাস্ট্রিকের সমস্যা করে। ইয়াল্লা, জামাই, আর কইস না, মরিচ না খাইলে নি, আমার মুখ তাগু অই যায়, টেস্ট মিলে না। আর গ্যাসর কথা কইরে না, আমার অউ তো বায়ু দূষণ অয়, পেটর মাঝে সাতাই গো। আর এমন ফাঁদ মারি নি, মরিচ গুন্দু করি নি, নাকর মাঝে সাতা মারি দড়ি কোনটা লাগে। দূর ফেরত, ভাত খাওয়াত বইয়া তে কিতা মাতরে, হ্যাঁ? তোর গিন ফিত নাই নি? ছি। নিজর মাঝে গিন আছে না, গন্ধ আছে না। ইয়া মানে, বাবা না কেনে, বাবা কই গেলা দুলাইরে লইয়া? আব্বার বাড়ছে লাভ নাই রে ভাই, তারা হউর দামান কুনানো গেছে, স্টেশন নাই। এক কাম কর ভাই, তুই ভাত খাইয়া বাড়িত যা, বাড়িত গিয়া ওই যে বন্ধ যে গরু উরু দিয়া আইছস, অগুন বাড়িত লইয়া জলদি গিয়া। আমরা তো নয় একলা একলা যাইতে পারতাম না। বেটার গরু অগুন টেনশন আনতে আমার অবস্থা খারাপ। আমি তো বইতাম না খাই, ওই অনেক ঘুমাইমু দরকার অইলে। বেটায় গেলে দেখমু, দেখবায়নি। আমি লেট থাকতাম না। পাগলামি করিস না, গরু ছাগল যদি আনস না, তারপরে বাড়িত যা, বাড়িত একলা। চুর ডাকাইতে কোন সময় কোন আমাইয়া চুরি করে অতা লইয়া যাইবোগি। ও, তুমি আর তো খাইনি, আমি একলা একলা যাইতাম কি? তুমি বাসে যাইতে না, বাসে আসতে না নি? আমি পারতাম না, আমি বাড়িত একলা গেলে আমার ডর করে। আমি কইছি নি, আমি কইছি নি, আব্বা থাকতা নায়? আমি তাই এলো যাই মরে শোনা যাইতাম না। আমার ডর করে, করে ভিতরে আরে আটলে না নি লাগে, আমার করে করে কি গো আটলে। ডর করে আমার। আল্লাহ মাবুদ, তুই সিধাও রইলে, কোন দিন ভালা অইবে আর কোন দিন চালাক অইবে? সামনে বাজে ভালা অইছে মবে। ইয়া মানে, আমার নানি এখন বিয়া দিলে না নি। তোর বাড়ি, তোর বাড়ি, তোরা সাতাইতাম না, আমি আমার বউ লইয়া থাকবো। আর ডরাইতাম না। সামনে বাজে ভালা অইছে মুই। মাই গো, তুই তো মতলবর দাদা বে। বিয়াখান তো ভালা বুঝোস, হ্যাঁ? তোরে বিয়া করাইয়া দিলাইতাম। এই, তুই নু সিধা, তোরে কে বিয়া করবো? আমারে সবে ভালা পায়, সবে মায়া করে রে সোনা। কইতাম, কইলাম। আবার এদিন আর কোনা নাই। তাই আমারে যে মায়া করে, যে ভালা পায়, আমারে কই আইলে গু। এই, বেশি পাকনামি মাতিলে, টাস করে একটা চটকনা দিমু না নে, একবারে জাগাত আইবে। এই, রুশনার লগে তোর কিতা রে? তোর বয়স না কত বড় তাই? বয়সে বড় অইলে কিতা অইছে? প্রেম করা যায় না। ও সোনার মাই গো, প্রেম করা যায় না, নানি? ও কথা কইছস তো, আমি রুশকানারে পাইলে আমি জিকাইমু, তোর লগে কিলা? না, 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 ইখান কইতে না রে, আমারে বালা পাইতো না, I love you কইতে না, কইস না। ও মাই গড, আমি I love you কইতে না। পাইলে আমি তাইর কপালো শনি আছে, তোর কপালো শনি আছে। না, কে কনি? ইয়ে না, খালি ব্যাপারে দিলাই কইস না। রুশকানারে কইলে আমি তাইরে বুঝাই দিমু। সে যে কেন এলো না, কিছু ভালো লাগে না। এবার আসুক, তারে আমি মজা দেখাবো। এবার আসুক, তারে আমি মজা দেখাবো। বুঝলাম না, আইজ প্রথম দিন প্রেমিকর লগে দেখা করতাম, অত দেরি অয় কেনে, আইরা না অখন পর্যন্ত। ইস রে, আমার মোটেও ভালা লাগের না। তোমার তো কপালে ফাটা মারি। যে সুন্দর প্রেমিকা বা তোমার। দামান বন্ধু, তুমি গিয়া গে মাতাইও। ও হুনো মা, ও রাব্বা বন্ধু, ও সাইন প্রেমিকা আমার না তোমার? প্রেমিকা মনে করো দুইজন না, টিক্কু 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 লইয়া পড়ে না, তুমি তো দামান। প্রেমিকা আমার, আইও মন্তাজ আলী। বেবাটর হুয়া লাইনে মাতো, লাইনে আও। তাইলে আমি কেনে পয়লা তোমার প্রেমিকারে মাতাইতাম, কও চাই? আমার নি শরম করে দামান বন্ধু, জীবনর পয়লা প্রথম অল্প বয়স প্রেম, বুঝো না নি? হায় রে শরম, প্রেমিকা বানাইলছো বা বুড়া কালো, প্রেম এখান করিলছো, দামানরে বানাইলছো বন্ধু, আর অখন শরম তুকাইরায় নি। আগলোস বইতা, ও ভাই আমার। আরে বলো না কোথায় তুমি? ভাই, আমার লগে বইয়া। কি রূপে আছো? বলো না কোথায়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও জান, ই বুড়া বেটার লগে কে? ই পুঞ্জি আমার আর ব্যবসা শেয়ার করিলার আর হইতে না। নাউজুবিল্লাহ, আমি আপনার জান নায়, আর ই বুড়া বেটা অইলা গি আমার হউর। মানে, তুমি কিতা কইতে চাইরায় জান? আমি তো কুন্তাউ বুঝলাম না। শেষ, আমার প্রেম তো আটি মাগারাউনি, তখন আমার দামান অই গেছে তার জান। ও বা মাতো, ই দুন্দুল্লা কেনে? তুমি মাতো, তুমি মাতো, তুমি কও, তুমি কও। ঘটনা অইছে গিয়া, আমি আপনার জান নায়, আপনে ভুল কররা, ভুল জাগাত মাত মাতরা, বুঝছইন নি? আপনে অতদিন না দেখিয়া প্রেম করছইন, ও আমার হউর। I love you সিরকেট, অতদিন দুইজনে সিরকেট প্রেম করছি, কেউ জানে না। চুপ করো মিয়া। ও আল্লাহ, অতদিন আমি ও বুড়া 13 লম্বর সিরিয়ালো প্রেম করছিলাম নি? না, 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 হতে পারে না, কিছুতেই আমি এই বুড়াকে ভালোবাসি না। ই, ওটা মানমুনি, ওটা মানমুনি, কেনে ভালোবাসতায় না? তুমি নু মোবাইলে অতদিন কইলা জান, I love you. আমি 2 থাকি 3 পর্যন্ত কইছি তোমারে। না, এটা হতে পারে না, আমি বিশ্বাস করি না। ও দামান বন্ধু, আচ্ছা শরীর ঘামি যার, বেড়াতে লাগি গেলে তুমি মাতো। ওরে বা বন্ধু, আগলস করি মুখটারে অফ করিলাও। যা মাতার আমি মাতরাম। অফ। হুনউক্কা, আপনারে একটা কথা কই, আমার হউর আব্বা বন্ধু নানি, আপনারে তান দিলে জানে প্রাণে মনে সব নমুনায় বালা পাইন। আপনে যদি ইলা রাগ অভিমান করইন, তাইলে কউক্কা চাইন অইবো নি? ও দেখরা নি কিলা নাও আও ডাকিয়া কান্দিরা। ঠিক আছে, মানিয়া তো নিলাম, কিন্তু ই শরীরে তো আমার লগে যায় না, আর একটু স্বাস্থ্য হইতে হইব। হ্যাঁ, স্বাস্থ্য, ডাকাতি, ইয়া গাট্টা আছলাম কদিন লাখান, ওটা জুলুম করিয়া, মানে জিম করিয়া শরীর কমাইছি, মানষে কয় বুলে স্লিম বডি বালা। অখন তুমার স্বাস্থ্যর দরকার, সমস্যা নাই। আইজ থাকি নানি সকাল উঠিয়াউ তিনটা ডিম আর এক গ্লাস পানি খাইয়া শরীর বান্ধাইমু, তার বাদেও তুমি কও I love you, আমি কইমু 3। জি না, ইলা নায় তে, তুমার আগর বউর অনুমতি লইছো নি? দামান বন্ধু, বাঙ্গিয়া কও, ফেস ওখান মারো, নাইলে ওটা ফেসে বাদে শরীরে অ্যালার্জি অইযিবো। হ্যাঁ, আমি মাতরাম, আমারে মাততে দেউক্কা। মাতো, মাতো, মাতো। হুনউক্কা, আমার হবু প্রাণপ্রিয় হড়ি। ঘটনা অইছে গিয়া, আমার যে আপন হড়ি আছলা, আইজ থাকি 2 বছর অইবো নি আব্বা? অয়, 2 বছর অইবো। 2 বছর আগে নানি, আসমানর ঠাটা পড়িয়া তাইন মারা গেছে। আইজ 2টা বছর থাকি আমার হউর এতিম লাড়ার বাই বুসো অইয়া আছে। আমার হউরে আবার উঠিয়া কইছে, আপনারে পয়লা দেখিও নানি, আমার হড়িরে আপনার মাঝে খুঁজিয়া পাইরা। তাহলে তো বেজাল বাট্টি, পারবায় নি আমার লগে প্রেম করি বিয়া করতায়? পারমুনি মানে আবার জিগায়, তোমার কাজল কালো দুটি আঁখি, তোমার মিষ্টি মধুর মুখের হাসি, হইরে আমায় ভালোবাসলে কিনে দিব লাল বেনারসি। আব্বা। আব্বা নাই বন্ধু। আচ্ছা, হউর আব্বা বন্ধু, কইরাম তুমি তাইন প্রেম করো, আমি একটু হরিয়া যাই না কিতা, হ্যাঁ? আচ্ছা, সুযোগ দেই। আচ্ছা, আচ্ছা। ঠিক আছে, ঠিক আছে, আমি হরাইলাম। বলছি তোমার দীপ্তি গেলে, আমি বড় শান্ত ছেলে, দেখছি তোমায় সুযোগ পেলে, মনে বড় বিষম খেলে, পড়ে গেছি ইশকেতে, আছি বড় রিস্কেতে, হানিমুনে যাবো, ইয়া, ইয়া, ইয়া। আব্বা, আমি সাক্ষী ধরি আছি। কেন শরম টরম করে, তোমারে আমার যে ভালা লাগে, দাঁতে সুন্দর তুই। এই দাদা, এই দিলেন। এই, ইলা চিল্লাইরে কিতার লাগি, হ্যাঁ? কেনে? চিল্লাইস না, মাইনষে বাদ কইবো। দেখি গিয়া কুনানো মরছইন। মরছইন? বুঝলাম না। কিতা রে? এ আফজল, কান্দোস কেনে বে? কিতা অইছে? বাবার দুলাই মরি গেছইন কুনানো। হে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই মরলা কিলা বে? আমি কইলাম না নি বা, আজকে তারা আমার লগে রাস্তায় ঝামেলা করছে। আমি কইলাম তারার কপালো শনি আছে, ঘটনা ঘটি গেছে। তুই বুঝাই দিলাইছস না নি, আল্লাহ রে। ও বাবা, ও দুলাই, কিলা মরলায় তুমি তা? ইয়া বানি, তুই আর আমি নানি বিধবা অই গেছি। ইয়া আল্লাহ, জানাজা কয়টাত বে জানাইস, আমরা গিয়া শরিক অইমু। আর ও ভাবি, তুমি দেখি অত রঙিন কাপড় পিন্দিয়া চক্কর দিরায়, তুমার জামাই মারা গেছইন। এরে বা ফাহাদ ভাই, মাততে মাততে বেশি মাতিলাইরা। কুন সময় কইলাম আমার জামাই মরছইন? তোর বেইমানি কুনানো? তোর যত মুখাই মুখ, অনো কইলে বাবা, দুলাই মরি গেছইন। তুই যে সিধা সিধাউ থাকবে, বুঝছস নি? তোর কারণে বেড়াছেড়া লাগে কিন্তু। জোরে বক মরে আর ফকিরর কেরামতি বাড়ে। ও ভাবি, আচ্ছা কও চাইন, ঘটনা কিতা অইছে, সানয় নজরে তারা ভাঙ্গিয়া কও। ওই, ওই, ফেস তো আমরা লাগাইয়ার না, ফেস তো তুমিতাইন লাগাইরায়। আমার ভাই ইগু সিধা, আমি তো কথার কথা কইছি, ও অখানরে তুমাতানরে বানাইয়া কইছে। ইয়া আল্লাহ, তো ওলা মাত কথা মাতইন নি, কও চাইন, আমার তো ভিতরর লেংড়া উংড়া মরি গেছে, আমি কই কিতা অইলো আখতা ধরি বালা আফতা মানুষ। আই যারে বা শুনা অইছে, আমার কথা হুনো। ইতা যে লেংড়া উংড়া নানি বাদে মারবায় নু উস্টাইয়া বুস্টাইয়া। আগে কও আমার দুলাইরে আর আমার বাবারে দেখছো নি? দেখছি রে আফজল, দেখতাম না কেনে? আজকে সকালে তোর বাপে আর তোর দুলাভাই আমার লগে ঝামেলা কইরা গেছইন। ইয়া আল্লাহ, কুনবায়দি গেছইন দেখছস নি? আর তোর লগে কিতার লাগি ঝামেলা করছইন? কিতা কইতাম গো ভাবি ঘটনা। সকালে দেখছি তারা পুবপাড়া মুখে যাইরা আইটিয়া। আমি আর ফাহাদ ভাইয়ে ঢং কইরা কইলাম, "পুরান পাগলর ভাত নাই, নয়া পাগলর আমদানি।" আইছইন মনাই ভাই আমার মুখে কুদ্দা আমারে মারতা করি। দিলা না কেনে, দিলাই তুমার লাড়িত কয়টা বাড়ি? তুমি ঢং করতা কেনে? আমি তোরে মাতাইছি নি, না দিলাইতাম ওর একটা। ও তো নামে কি দেখেন কিলা বিয়ে দিব করে, টাস করি একটা দিম করে, তোর ফেরেত কোনে আনো? দিলাই নি। তোর বিয়ে দিব। কিতা, কিতা, কিতা করছস, কিতা করছস? ভাই রে ভাই, বুঝছে না, বাদ দিলা, বাদ দিলা রে ভাই। আরে বেটা, আমি তোর বইন না অইতো নি, লাত মারি তোর সাঙ্গ তুলিলাম নি। লাত মারতে নি, লাত মারতে তোর কামড়। ওই, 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 ছাড়। ছাড় কইছি। ধীরে, ধীরে, ধীরে। কিতা লাগাইলা ভাই, দেখি ছাড়ো। আল্লাহ রে আল্লাহ, ছাড় কইছি। ছাড়, ছাড়, ছাড়। এই তুই কুত্তার কুত্তা গুদ খাই। ও কিতা করছস? আমি কিতা করতাম? কুত্তার কুত্তা কামড়ে আমার গুদ খাইল দেখা, মাইগু, মাইগু, আমার থাকি বড় কুত্তা অই গেছে। ওগুলো কত টাকা দিলে না কেনে? ওগুলো কেনে মারতাম? তুই কি আমার লাগি, কিতা লাগি? মাই, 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 মাইগু, ফাহাদ ভাই, ছাড়ো আমারে, ছাড়ো। কুত্তার কুত্তা দাঁত বলছে বা। এ বেটা, যেমনে মারমু তারপর তুই তারে গিয়া কামড় মারলে কেনে? আমি পয়লা তারে মারছি না, হে আমারে পয়লা মারছে। তার বইন দেখি ভালো উঠি গেছে। ও ভাই রে ভাই, তোর লম্বা লেসকার বন্ধ কর, তুই কুনানো যাইতে যা গি যা। ভাবি, আমি ইটা তুমার কাছে আশা করছি না। তুই কিতা আশা করছিলা তুমি আমার কাছ থাকি? ইয়া আল্লাহ রে গো ভাবি, তুমিও লাগাই দিলা। ইতাও পাগল ছাগল, তুমিও পাগল ছাগল। দেখি আয়, আইও, যাও লইয়া যাও। ও যাও, অখন যেখান করার দরকার অখান করো। এই, এই। এই! তুই কিতা, তুই কিতা কম নি, তুই কিতা কররে? ইয়ে লাগা মানে, আমার নে আস্ত করে কামড় দেন, দুঃখাইছি না। আমি জোরে দাঁত বয়াইছি রে। অইছে, অইছে, ভাই, আমি পাকনামি মাতিও না, আর পাকনামি মাতিও না। আল্লাহর কসম রে বাবা, আমি একটা টেকা চুরি করছি না। তোমার দোয়া কি এ মতো, এই, ওই খাড়া চাই। আমার টেকা কো, টেকা দে। টেকা পাইতাম কই বা, খালি পকেট আমার। ইতা ইয়ার্কির মাত মাতিস না, টেকা বার কর। ও মানসাব, মতই ভাইর তো বাকির খাতার মাঝে কুনু নাম লেখা নাই, তুমি কিতার টেকা তান বায় পাইতায়? ইতা বুঝতে না তুই, অন্য বাবতে টেকা পাইবি। ওবা, ইশকে না চায় রে অলি গলি অলি ভাই, হুনো, আমি মতইয়ে কুনু বেটার 1 টেকা রাখি না। আচ্ছা ঠিক আছে, তুমি টেকা পাও, ইখান তো আমি অস্বীকার যাইয়ার না রে ভাই। কুনু ভাই তো বড় একটা খেপ মারতে পারলে দিলাইমু নে, খালাস অই যাইমু তুমার অবস্থা না আমি। হুনো মতই মিয়া, আইজকুর দিনর ভিতরে যদি টেকা আমি না পাই, তাইলে সারা গাঁওর মানষে জানবা কিতার টেকা পাই। অলি ভাই, তুমার আল্লার দোয়াই লাগে রে বা। গাঁওর মানষরে হুনাইয়া আমারে ছোট কইরো না। এমনে তো দেখরায়, কুনু গড় গাঁট তাইনরে লাগাইতাম পারাম না বা। না, না, ইতা বিষয় কিছু গাঁওর মানষে জানার দরকার। কারণ অইলো তোর বইনে প্রেম করিয়া আমার লগে জাল উজাড় করছে, করছেউ। আর তুই তোর বইন দেখাইয়া আমার কাছ তনে টেকা নিলে। ও, কেস তো অনো। মতই ভাই, তুমি তুমার বইনরে দেখাইয়া তার গেছে টেকা নিলায়, কিন্তু অনা কেনে বা? যারে ইশকে না চায় অলি গলি, কইছলাম টেকা কিন্তু বালায় বালায় দিলাইতাম, আর দিতাম নায়, বুঝছস? তোর কুনু বাপ থাকলে লইলাইস, তুই তো তোর বাপরে হুনাইলে। এরে মতই, বালা করি হুন, বালায় বালায় আমার টেকা গুন দিলা, আর নাইলে কিন্তু খুব অসুবিধা অইবো। মতইর অসুবিধা কেউ কুনুদিন করতা পারইন না, পারছইন না, বুঝছো? হুনো, বালা বালা কইলাম পয়সা দিলাইমু, আগেও কইলাম তুমারে। এখন তুমি তুমার বাপরে হুনাইছো, তুমার আব্বায় তুমার টেকা দিবা, আমি দিতাম নায়। মতই লই চলো, বুঝছো? দেখ নি কে। আচ্ছা, ইয়ে না। দেখরায় নি কিতা কইয়া গেল? ও আনসার, আপনে তো শেষে গুটাই টেকা দিলাইছইন। মানে ইগুন লইতা কিলা? আচ্ছা, ইগুন লওয়ার ব্যবস্থা আমি করমু নে। আচ্ছা, এখন আর ওকে। দিতে সময় এই সময় চিন্তা করলা না, দিলাইলা তা আবেগো পড়িয়া। হেরান অই গেছো। ও, বাচ্চা করে রামানি রাখি দুইটা কথা কই। কিতা কথা? আমার জানে কত চার। অখন তো আবার চাইবো, নয়া প্রেম করছো। কত রং লাগছে তুমার মনো, কততা চাইবো, কততা মনো অইবো গিয়া। দেখছো নি আমার ইগিরে, নাদুস নুদুস চেহারা, তাই আমার পিয়ারা, নাম তাই জাহানারা। মাই, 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 হে? হউর আব্বা বন্ধু, যে সুন্দর ছন্দ মিলাই মিলাই জাগা মতো তাসি দেয়। দিন তো বালা অই যার, নানি? আরে বা দামান, না মাতিয়া পারলাম না। ই দুনিয়াত যত বেটাইন্তরে দেখবায় ফুর্তি ফার্তিত আছইন নানি, মনো করবায় তারা প্রেমো ডুবি গেছে। ওই যে কয় নানি, প্রেমর মরা জলে ডুবে না, হায় রে, প্রেমর মরা জলে ডুবে না। তাই প্রেম করতে দুদিন, ভাঙতে একদিন, এমন প্রেম আর কইরো না। এই, তুই কি গান গাইলি? তুমি কেন কই আছলা? কই আর থাকতাম, এক দরকারে গেছলাম এক জাগাত, না নি? আমরা মিটিংও গেছলাম, বিচারো বাবা, সভা কে জানি? দেখা ইয়ে গুন্ডাই নকল আইছে রাস্তা দিন বাদে। আচ্ছা, তুমি আব্বারে লইয়া কই গেছলা? বাজারো এক মিটিংও বাবা, সভাপতি আছলাম বেটি। তুমি চুপ করো, আর তিতা বাড়ি না। বেটা, এগুলো নষ্ট অই গেছে। তুই মুখ বন্ধ কর। ও আব্বা, তুমি কিতা সভাপতি অইতায়? তুমরা দুইজনরে তো আমার সন্দেহ লাগে। সন্দেহ করার কথা, আব্বা তো দেখিয়া পুরা পাগল, আশিকে। দামান, টাটা ফালাই দিছো, আমার ইগি যে মাগুর, কথা বাকরির বল কম থাকি মাতিও না। বাবা সভাপতি আছলাম, অনো বাজারর এক মিটিংও ওই, ওই, সভাপতি, সভাপতি, আব্বা সভাপতি, আর আমি সেক্রেটারি। ওরে সোনারে, মানুষ ওলা টেকা টেকা সভাপতি আর সেক্রেটারি বানাইতে। কি পাগল না অইছে, কি মাঙ্গর চেয়ারা নাম রাখছইন পিয়ারা। ওই দিলা। তুমি তো কইলে বাবা পাগল অই গেছইন, কিতা দেখিয়া পাগল অইছো? আই, দামান দেখছো নি, মাগুরে চিত্রত ধরিলিছে, খালি টানবো। আর মাতিস না রে পুত। ও বাজারো বিচারো যাইরাম নানি, আমি আর আমার ও দামান বন্ধু। ও দুইজনে নানি আস্তা রাস্তা বায় চাইছি। অখন দেখি কমরুর ডেকার লাখান এক ছাগি আইছে দৌড় মারি। দৌড়ি আইয়া নানি মোর বায় ওলা চার, ও কালা একটা দেখতে মনো কয় নানি, আমিও তার বায় ওলা চাইছি। তাইর বায় চাইয়া মন গলি গেছে, যে বালা লাগছে ছাগিরে নানি দামানি। ছাগি দেখছো না, কুনু বেটি দেখছো তুমি? এই আফজল, তে কিতা মাতরে? ঠিকউ কইরা। বেটার বটন মোবাইলো গো আছে রে না, তাড়াই দশাক থাকবো আর ওই জন্য মাঝি আইয়া তৈন চালা ডেগর মাঝে না, একটা মাছে বাল্লাই নানি, উড়িত উড়িত করে। ও বলে বেটার খালি উড়িত উড়িত, উড়িত উড়িত করে ফোনর মাঝে খালি মাতে বেটা। আব্বা, তুমি কার লগে ফোনে মাতো? আরে গো মাই, কিতা কথা, তারাই আমি তোর মার লগে মাতিবে, বুঝছো? টাটা ফালাই দিছো। আব্বা, আমার হরি তো মারা গেছইন, তান কিতা তুমারে ফোন দি রাইত মাতইন নি? ওরে বেটা, ই মা, ই মা নাই। ই মা, ই না, ও কিতা থাকি ফোন দেয়, অফিস থাকি ফোন দি আমারে গান হুনায় বেটি। ও, বুঝছি, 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 কাস্টমার কেয়ারে, কাস্টমার কেয়ারে। ওই, ওই, ওই। ইতা আমারে মাঝে মাঝে সাতা, ওটা ওই, বেটিন্তে ওই, ফোন ওই, খালি উঠিয়া কয়, গান হুনউক্কা, ওতা করউক্কা, ওয়ান চাপো, টু চাপো, হেস মারো, বাড়ি মারো। ওই, ও, তাইর নাম কাস্টমার কেয়ার। এখন তো এটাই কোন দিন কোন কাম করবে রে, বাদে আমারে দুষতে পারতে না। যদি মনে করি কোনোদিন খাতুন মানে নি আমার ঘরো আইও, তে বুড়ারে বুড়িরে নি বাইরে আবার লাল করলিমু দেখবে নি। এই, তুই কিতা মাতস তুই? কিতা? আব্বা, আমি তারে মাতলাম না তার লগে। হ্যাঁ। বুঝছি তো মাতিও, কিতা কও? এরে, উচিত মাত মাতিলাইছি না নি। এই, চুপ থাক। আফজল, সহজ সরল এতিম অসহায় আমার বাপরে লইয়া, আমার হউর বন্ধুরে লইয়া, ইতা কিতা মাতো, তার কিতা মাতো? ইয়ার কি মারার একটা লাইন আছে। ও। তা বয়স নি আমার। ও। বাদে আমারে দুস্ত এরে বাবা, সারাটা দিন থাকি আমরা উপাস দুইজন মানুষ, চাইরটা ভাত দিবায় নি? ও, দিমু তো, ভাত লই নিছি, ভাত লই নিছি। ভাত লই, ঘরো লইয়া যা, টেম্পোরারি লইয়া যা। উল্টে মারি দিল। যা, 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 ঘরো যা। দেখ, আমি তোমার। দূর। বাবা, চাচা তো পড়ি গেছে। এই? বেটির লগে ওয়াদা করি আইলা, বেটিরে বিয়া করতা। তুমার ফুয়া উঠিয়া কর কিতা? তুমারে বাড়ি থাকি বার করি দিলে মারিয়া ধরি। কি মারি মারি লিমু চিনে নি আমার কি? এগুরে মারলে নু মার্ডার মামলার ফাঁসি অইবা। মারি মারতে হয়? তোরে কইছি নি গুলাম বাচ্চা? তোরে কইছি না রে বা, দন যা, মারি তো বালে একটা সমস্যা। যদি কোনোদিন কোনো খাতুন মারি বাড়ি, এ তুমারে দইতে দোকানে পাবে। আমার এখানে বাড়তি। তে? আমি আরে বাবা, তুমার ইচ্ছা তো। তুমি না আবার বন্ধু রাখুন বাবা। আচ্ছা রে বা, শোনা, হরি যা। হরি যা কি? ও দামান, ও গুলামরে কান দিন না রাখিলা। হতা কাম কাজ আটাইয়ার বাদে নিমুনে, নাইলে বেড়া লাগাই দিব, রাইত ঘুমাইতে দিত নাই। হউর আব্বা বন্ধু, এখান কথা কই। তুমি যেলা মনো করো আমি দুনিয়ার মানুষ সহজ, ইলা সহজ নায়। বাদে আমার ঘরো আরো ঝামেলা সৃষ্টি অইবো। আইজ থাকি তুমি তুমার, আমি আমার। আল্লাহ, দামান, লয় ভাঙ্গিয়া বন্ধু বানাইছো, ওটা মাতলে অইবো নি? কথায় আছে না নি, এক বন্ধু আটু পানিত লামলে আরক বন্ধু গলা পানিত হাতারো লামতায় পারে। লামছি তো, আইজকু তুমার পয়লা প্রেমো কিয়া কে দেখা করাইছে? তুমি। আমি দেখা করাইছি, অখন বাকি গেলা তুমি কুলাও। নানি না দামান, বন্ধু, বন্ধু নানি, তুমি আমার বন্ধু নানি, আমার কিতা করতাম? হ্যাঁ? কই গেলা এতিয়া? আইয়ার, আইয়ার, আই, ঘরো, ঘরো যাই, ঘরো গিয়া মাত মাত। গো, বালা একটা মাত মাতা যায় না তোমরা। বাবা, আমার ভাল লাগে না, বাবা বিষের বড়ি। বাবার জ্বালা ইচ্ছা করে গলায় দিতাম দড়ি। বাবা আমার ভাল লাগে না, বাবা বিষের বড়ি, বাবার জ্বালায়। नजर के सामने जिगर के दोस्त, नजर के सामने जिगर के दोस्त। এ, ই কিতা করছ? তারে একটা গুলচক্কর দিলাম। এ মারি কিতা করতে? এনকা করিলা? আতা গাছের তুতা পাখি, ডালিম গাছের টিয়া, দুধে আলতা সোনার বরন, করমু তোমায় বিয়া, তোমার লগে বিয়া ছাড়া সংসার করমু। তোর কবিজ কোন আনো? ফেরত, ফেরত। দেখলে নি বেগা কিতা কর? এ দূর, ছাড়িয়া দে রে বা, তার লগে লাগালাগি করিস না। আরুয়া মানুষ, হে তার নিজর মাঝেও নাই। আমরা ভাই সরল সোজা মানুষ, এ দেখেন, তুমি আমার লগে লাগিস না, আমারে যাইতে দিলা। হাসানি, ফাহাদ ভাইয়ে কইছইন তুমি তোমার নিজর মাঝে নাই। তুমি তোমার নিজর মাঝে থাকো আর আসমানো থাকো, এইটা আমার দেখার কুনু বিষয় না, আমি তোমার লগে সংসার করি। হেই, ইতা কিতা ফেরতি মাত মাতস? হায়া, শরম, লাজ, লজ্জা, মুখো কুনু আটক বাটক নাই? ওই, ওই, এগুর শরম বরম কুনটাও নাই, এগু দে শয়তান অইছে, শয়তান অইছে। তুই আমার শয়তানি দেখছত কিতা রে আফজল? আমার শয়তানি দেখিয়া বেটা সাত গেরামর মানষে নাইলে আমার কান্দা কাছে আইতো না। আর হুনছাইন, তোর বইনরে দেখিয়া যে ফালানি ফালাইলি, অখন তোর ফালানি লামাইলিমু। আমি তোর গেছে নানি আত্মসমর্পণ করেছি নানি, আমারে মাফ করি দিলা, আমার ভুল অইছে, ক্ষমা করি দিও। আর জীবনেও নানি তোর লগে নানি লাগতাম না, তোরে কামড় মারি তেলে লামাইতাম না। জি না, জি না, জি না, জি না, জি না, মাফ চাইলে কুনু লাগানো কাম অইতো নায়। সুফিয়ান মিয়ার আদালতো তুমি যে বাদাম খাইতায় আমার আতো, রিমান্ড কবুল মঞ্জুর অই গেছে। না, না রে ভাই, দিলাম না, না, আমি যাই কিবা। খারাপ মানুষ দেখলে চিনা যায়। ভাই, ধরো। দূর রে বা, আমারে বিপদি বানাইস না, আরো কুন ইয়র মাঝে। তুমি যে জটিল প্রেম করো নানি কুদ্দুস মিয়ার ফুরির লগে, ইখান আমি মাইক দি প্রচার করি সারা গাঁওরে হুনাই। না, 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 ভাই, ধরি, উবা, উবা, বিপদি বানাইস না। খারাপ মানুষ দেখলে চিনা যায়। ইতা কিতা তোর রিমান্ড দিলে রে ভাই? ছাড়ো। বাপ চলে রে। তুরা আঙ্গাজ করিলা রে বা। তুরা আঙ্গাজ করিলা। এসে বেঙ্গু দিয়া কইলি বা। এ বেটা, মারতে যখন তে বালা করি আরো দুই তিনটা মার। ই তুরা সইয়া বদনামি অইতে কেনে। মার, মার। তুমি ফাহাদ ভাইয়ে যেবলা আমারে নানি সাবস দিলাইছো। তেল ছাড়া তার লাইট কেন পরোটা। কি পরোটা নি? দামা লাগে রং দেখ পরোটা করে রে বাবা, আমার গলা লুকাই গেছে। আল্লাহ বুড়বক। হে তোর লাইটরে পরোটা বানাইতো, লাইটরে বাদাম দিব। ধরছো নি? বন্ধু আফজল, দেখছো নি? না, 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 না। তোর পিছর দরজা খালি দৌড়ে কেলে খান মারিস। না, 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 না। উস পথ, পথ নাই, পথ নিচে দিয়া, উসা পথ বানাইছে, আল্লাহ ভাঙি বেলা। ওয়া, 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 লা, লা, লা। ওয়া। টিকা লই রে, ওয়া। টিকা, ভ্যাকসিন, ভ্যাকসিন। ওয়া। ওয়া, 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 ওয়া। আফজল মিয়া, আরাম পাইছো নি না আরো কয়টা খাইতায়? আফজল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও সুফিয়ান, ইগু মরি গেল না কিতা বে? মাইগো মাই, মাইগো মাই, এক মাত মাতলা রে বা ফাহাদ ভাই, না ছুইলা আগুনে, না ছুইলা ফাইন্নে, তাক মাত্র এতটা হাই। আচ্ছা, কছাইন রে ভাই, ইগুর কিতা অইছে? আর একবার উপরে মারলে কিতা লাগিন, হে? ওই বেটা, আমি মারছি না তুই মারছস বে? তুমি মারছো না মানি, তুমি তারপরে শাসির ধরে শাহরুখ পাগল জগলাত। ইয়াল্লা, দম মুখে দি গেছে কি রে আফজল? ও আফজল, ও ফাহাদ ভাই, আমি সারা গাঁওত গিয়া কই দিনে, তুমি আফজলর দম বার করি দিছো। ওই, ওই, আমারে বাসাইলিছে রে। কম্বল কেন লাল করে দিতে ভাইয়া? ওয়াল্লা, কত গরম হইতে কম্বল। আমি গা পানিটা দিলাই রে কইমু। ওয়া, ওরে বা বন্ধু, আর কত অপেক্ষা করতাম, কও চাই? বড় বিরক্তকর লাগে। ওই দাম, ফোন দেও না কেনে একটা? ফোন দিলে মোবাইল বন্ধ। ইয়াল্লা, বুঝি না, বুঝি না, রাস্তাত কুনু অঘটন ঘটে নি, অত সময় ধরি উবাই থাকছি, পায়ে হাতে সিম সিমাইয়া সাবার গি, আল্লাহ, ইতা করলে উপায় আছে নি? ও দাম, হ্যাঁ? পাঞ্জাবি খারাপ লাগে না, সুন্দর লাগে রে গো, আমি নিমু গি রে ও বা, ই পাঞ্জাবি কিতা আমার লাগি আইছো নি? ওই, ওই, ওগুলো ও কিতা করলা বে? আমার ঈদর নয়া পাঞ্জাবি তুই পিন্দিয়া আইলা। আরে বা, আজকে শুভ কামো দামান বন্ধ কর। দূর রে বা, কুনু খবর রাখা যায় না তুমার লাগি। লা, কে কুনবায় হুনবো? তুমি নু আমার বন্ধু। তুই বড় বদতই মানুষ রে বু। আমারে বন্ধু বানাইয়া একবারে সব কাম হাসিল করিলা। দেখো তো আমার নয়া পাঞ্জাবি 2 দিন পিনতে পারছি না, ওগু পিন্দিয়া আইলা আজকে। ইয়া আল্লাহ রে বা, দামান ব্যবহারে বড় খারাপ পাইলা। আমি নুনতা নুনতা মাত মাতরায় কিতার লাগি? অত মাতলে রে বাবা, অখন খুলিয়া উদলা অই যিমু। ফেনো তুমার হকলতা দিলাইমু। ইয়া মালিক, ইয়া মালিক। মানষে হুনবো কইলাম, শুভ কামো আইছি, তার পিন্দিলাই দিন। অখন তুমি যার থাকি বেইজ্জত করিলিরায়। ইগুন আমারে আর দিও না তুমি। তুমার নিও গি। হ্যালো। হ্যালো, কে? এর গো, আমি না আইছি। কে গো তুমি? বিয়ার আসর থাকি বাগি আইছো না কিতা, তুমি কে? ওগো, কার কাছে আইছো? তুমারে তো ঠিক চিনলাম না। কিতা কও গো, আমারে চিনো না নি? ইয়া আল্লাহ, তুমি দেখি, গাইলটা দেখি, গাইলটা দেখি। ইয়া আল্লাহ, তুমি আমার তাই নি তাগা না রে। ই বিয়ার শাড়ি পিন্দি আইলা, কারণ কিতা বুঝলাম না, আইজ তো দেখা করতায় আমার লগে। ও, বুঝছি, মেঘলা দিন হুকাইছে না, হকল কাপড় মনে করি ধইয়া দিলাইছো। দূর অইতা কিচ্ছু নাই। ই কিতা তি, আল্লাহ। বুঝলাম না কাহিনী। ওগো, প্রেমও রইল না আধা ছটা। এর মাঝে দেখি 2.5 আত লাম্বা শাড়ি লাগাই আইলা বিয়ার। কাহিনী কিতা? আমি রে বাবা একবারে নিয়ত করি আইছি। আমার ভাইর লগে বেজাল করি আইছি। একবারে বিয়া করিয়া বাড়ি যাইমু। এর আগে আর যাইতাম নায়। টাটা ফালাই দিছে। অত আগুর জানিলা এখানে। প্রেমও রইল না আধা দিন। অখন বিয়ার শাড়ি উড়ি পিন্দি আইছো, ইতা ধরা বড় মুসিবতো ফালাই দিবা। ওবা, হুনো একটা কথা কই। অতিরঞ্জিত কুনু কিচ্ছু বালা না। বালা না। বেশি মিঠায় পেট কাটে। আমি তো কই। তুমি সব তার লইয়া কন্ট্রোলর গটি। তুমি মাতো দামান, তুমি মাতো। তুমি যে গো মাই নানি, বিয়ার শাড়ি লাগাইয়া আইলায়। অখন কও চাইন, ই অবস্থা যদি নানি, বেটারে লইয়া যদি যাই, তাইলে আমিও ঘর থাকি বার অইতে অইবো। বেটার যে ফুড়ি, আমারে বাড়িয়ে মারবো। কুন বিবেকে গো মাই, তুমার বিবেক কান্তা কুন কুদই মার সাঙ্গত অইয়া বেল্লাতি বার অইয়া আইলা না বুঝিয়া কও চাইন। এমনি সুন্দর লাগে নানি? এরে গো, আমারে যদি তুমার সুন্দর লাগে, তাইলে আমারে খালি আতে ফিরাইয়া দিও না। তুমি আমারে গছিলাও, কারণ আমি তো আমার ভাইর লগে বড় বেজাল করিয়া আইছি। ইতা আমার গেছে রিকোয়েস্ট করলে কাম আইতো না। আমার হকলতা অইলা গি দামান, আমার বন্ধু, আমার বন্ধুয়ে যা কইবা তা, আমার বন্ধুরে মাততাও। আমি ওবা, কম বাতাস দেও, আমি চাকা নায় যে বাতাসর লগে পুলিশ তা, না, বুঝছো? বাতাস না, তুমি দায়িত্বশীল না নি আমার? আমার তো সন্দেহ লাগে, তুমি মনে হয় বন্দি অলান বেটির বার করছো। আল্লাহর কসম, আল্লাহর কসম রে বাবা, মানে তা প্রেম করছো না, 2 দিন অইছে না, এর মাঝে তুমি জানো অত লম্বা কাই কাহিনী। না। ইটা ঠিক না। এমনি খারাপ লাগে না, জানি না। তে তুমি লইয়া এক কাম করো, না, না, যাও কি তুমার, না, তুমার না, দামান নি, দামান নি, ডিসিশন দেও, নাইলে আমি অচল অই যিমু, বুঝছো না? তুমিও নয়া পাঞ্জাবি পাঞ্জাবি লাগাইয়া আইছো, কুন মাত মাতিছো কিতা কইবা? না, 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 ইয়া আল্লাহ, ইতা কুন্তাও না, বিশ্বাস করো। তে হুনো, আমি এখান কথা কই। ওগো, তুমার ভাইর লগে বেজাল করছো, ভাই তো তুমারউ। অবস্থা বাড়িত যাও। কদিন বাদে আমরা এক চিন্তাধারা করবো। আর ইয়া কিতা কথা আইছইন যে? ইয়া রে বাবা, তুমার জিগরা এক পাল লইছে। ছি, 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 ছি। তে আর যাও গি গো তুমি। অত তোরে কইলাম বুঝের না, এ বেটা মানে না, হকলতা তার গেছে দায়িত্ব অইতো। ইলা তারও দিন আইতো পারে। কিতা কইলায়? আমি বাড়ি যিতাম গি? অত সুজা নায়। আস্তা গাঁওর পঞ্চায়েতর মানুষ অনো দলা করমু। দলা করিয়া তুমার লগে কট লাগাই আমি বিয়া করিয়া ছাড়মু। এই, ও দামান, কিতা আমার কিতা কি আরো ডাকবে? দামান, তুমি এটা ব্যবস্থা করো। বাবা, এই বেটিয়ে যে লম্বা লম্বা মাত মাতিছে, এই আমার তো নানি অখনো আটকিয়া কাঁপে। কাঁপে। এক কাম করি, এই যেহেতু বিচারি আইছইন বাড়িয়া তুমার লাগি তো। এই যাই গিয়া হাজি অফিস, গিয়া অখানো দুইজনে বিয়া শাদি দিয়া, এর বাদে বাড়িত অই যাই। না রে বা, আমি রাজি না। খানোখা আমার ফুড়িয়ে রাগ করবো, ফুয়ায় রাগ করবো, ইতা যদি তুমি মানো, তুমি দায়িত্ব নও, তে করো, দেখো, আমি সব ব্যাংক যদি আমার উপরে ফালাইয়া দিলাম, তাইলে তুমি প্রেম করছো কেনে? না, বুঝছি, তার বাদে তুমি যে মতলবি রে বাবা, ও প্রেম করছো গতিকে আমারে বন্ধু বানাইছো। না, না, বুঝছি তো, কেউ কেউ স্বার্থ না করলে কেউ কেউ যে কিন্তু, মানে, বানায় নি, তবে তুমি আমার মায়ার বন্ধু। চুপ করো। এই। একবারে মুখ বন্ধ। এরে, হে এখন আমার গাঁওর মানুষ, ইয়াল্লা, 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 ইয়াল্লা। মাইরো গো, বেটা, কান্দা লাগাইও না। ও, বাবা। কিতা করি? তুমিও রে বাবা, নি রং নম্বর আর মানুষ অইছো না, প্রেম করছো। আও রে বাবা, তাই এমনি সুন্দর আছে দেখো। ও সুন্দর দেখিয়া তো মরছো না নি, মাফ পাইবায়। আও, সাক্ষী উক্ষী মিলাইও তুমি। সাক্ষী অখন কই দিতাম আমি? বিয়া করতায় না, না নি? আও, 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 ফুলর বুক থাকি হকির দুগু ধরিয়া লইয়া যাইবি। আস্তা দিনে রুজি করে মনে কর 250 কইমু, 500 করি দিমু, মিয়া, দুগু সাক্ষী। প্রেম করতায় করতায়, বিয়া করতায় গেল, করতায়। মাইও মাই চিল্লাইও না, রাস্তা মুখে বাড়ি যাইলাম, চিল্লাইও না। না, মেকআপ ছুটি জীবন আইলে তাস ছুটি গেল, আটো, আটো। বাবা, এক কাম করো, আমি অনো থাকি যাই, তুমি বিয়া করিয়া। ইয়াল্লা, ইয়াল্লা, বন্ধু, আও। আগে আগে যাও ওখানে। না, বুঝছি। আগে আগে যাও ওখানে, বেটি ভাইয়া বলি গেলাই নি আমারে। 200 বলি গেছি, 200 বলি গেছি, আও। এ রানী, এ রানী গো। এ কিতা বে আইয়া? সকালে আমার লাইট নাই ওখানে। কিতা অইছে তোর? জ্বালা তো ঠেলে দিয়ে। কে মারছে তোর? তোরে, তুই নি বাড়িত গেলে? বাড়িত যাইতে পারলাম নি। রাস্তার মাঝে গুন্ডা ঢুকে মারলো। ও সুফিয়ানু গার সেফটা ফাঁকা দিয়ে। ইয়া মাবুদ, আমার কম্বলে উন্দা করি নানি, টাস টাস আইয়া তাবা দিছে সেফ লাগাইয়া। তোরে মারছে কিতা লাগি? তুই কিচ্ছু করছস? না, আমি কুন্তা করছি না। গোয়ালে ঘরে হামাইমু, সকল গরু আমি দেখিমু। গোয়ালে ঘরে হামাইমু, সকল গরু আমি আর গান গাইতে না, ভালা লাগে না, আমার মাথার বেদনা করে দিলাম। আব্বা, আমার তো আটু একটু হাঁপে। তোমার ফুড়িয়ে কোন পিকআপ লইবো? আল্লাহ, আল্লাহ রহম করবা, আল্লাহ রহম করবা। আচ্ছা রে ভাই, তুই কান্দিস না। এখন সুফিয়ানর মার কাছে যাইমু গিয়া বিচার দিমু। তোরে কেনে মারলো? ইয়া, বাকি তো এই যে, হ্যাঁ? আব্বা, ই কোন বেশ ধরছো? আরে কইন্যা কে? বেশ, সব বেশ। দেখো নি, আমার মনে দেখার কইছে, ওখানে হইছে। কিয়া, আজকে আমি তোমার রাস্তা রাখতাম। সাদিয়া, সাদিয়া, ও মাগুর সামলাইলা, নাইলে লাত মারি বেকা করিলিমু আমার নয়া বউ। বাদে কুটি খাইলিমু। নয়া বউ মানে? আব্বা, তুমি কিতা কইতে চাইরায়? মানে তোর, মানে মা কি? আরামির ঘরো আরামি, গুলামর ঘরো গুলাম, শয়তানর ঘরো শয়তান। ফুয়ার রূপ যৌবনে করে 2000 কি ফুয়ার বিয়ার বয়স। এখন বেটায় হেঙ্গা করছে। বিলাই। হ্যাঁ? সব কন্ট্রোলের মূলে লাগি তুমি। আমি কিতা তুমি হেঙ্গা করাইছো বেটারে। দূর রে বা, খালি আমার একলা দিছিস না। তোর বাপ পাগল অই গেছে, রং লম্বারে প্রেম করিয়া বেটির লাগি, বুঝছো? অনো বেটিরে বিয়া করি লইয়া আইছো। খালি আমি তান লগে খালি বরযাত্রী আমি আছলাম আর কিছু। আব্বা, তুমি ইখান তো ঠিক করছো না, তোমার কাছ থাকি ইখান আশা করছিলাম না, বুঝছো? আমিও গো মাই তোমা তানর গেছ থাকি ইখান আশা করছি না। 2টা বছর ধরি তোমরার মা নাই, কি কষ্টে আমার দিন যার, রজনী যার, একমাত্র আল্লায় দেখরা। জুয়ান ফুড়ি, জুয়ান ফুয়া, এগুতায় আমার দুখ বুঝইন না। না পারতে আমার দামানরে বন্ধু বানাইছো, দামান যে আমার দুখ বুঝছে। আমি একটা রাইত, একটা রাইত 10টার সময় মুতাত উঠি না, কারণ ইয়াল ডরাই। কেউ যায় না আমার লগে, বারাও গুলামরেও ডাকি যায় না, সিলিম সিত মুতি মুতি আমার রাইত কাটছে। আইজ আমার দামান্দে সাহস আনিয়া দিলাইছে আমার লগে, আমার আর কেউর লাগি টেকা লাগবো নি, কার লাগি মন্তাজ আলী টেকাত না যান, জাহানারা জানু। এরে গো, ফুয়া ফুড়িন্তর সামনে ইলাখান কইও না, শরম নানি। আর অখন থাকি তুমি আর সিলিম সিত মুতা লাগতো নায়, আমি তোমারে ধরি ধরি বাথরুমো লইয়া যাইমু, বুঝছো নি? ও তুমি আমার দুখ বুঝছো। ও তোমারে আমি আইজ পাইলিছি, আইজ থাকি আমার গ্যাস্ট্রিক যেতা যেতা আছিল নানি, বাজুত বেদনা, শরীলো বেদনা, হকলতা যাইবো গিয়া সাদিয়া। তুমি তাইন আসলে বাবারে ভুল বুঝিও না, তোমার নানি মারে ঘরো তুলো, কারণ অইছে কিতা জানো নি? চাইলে বাবা তাইরে বাড়িত লইয়া যাইতাম পারতাম, গেছি না। আমার পর্দান ফুড়ি, কই আমার ফুড়িয়ে মায়া করি তাইর মারে ঘরো তুলবো। অখন তুমি যদি ইলা রাগো নানি, তো গুলাম চলবো। তুমি একটা ডিসিশন দিয়া তোমার মারে ঘরো তুলো, আর যা দুষ করছি বাবা, I am sorry. আব্বা, তোমারে আমি কিতা কইতাম? আমার কওয়ার কুনু ভাষা নাই, আমার খুব লজ্জা লাগের। আম্মা, তোমারে আমি আগেও কইছিলাম, দেখছো নি ফুড়ির মাত? আগেও কইছি আমার ইতার দরকার নাই, আমি বিষ খাইয়া মরি যিতাম। তুমি উল্টা কইলায়, "না আব্বা, বিষ খাওয়া লাগতো না, আমি ব্যবস্থা কররাম।" অখন ফুড়িয়ে মাতে এক লাখান, ফুয়ায় মাতে এক লাখান, না আর কুন্তা নাই, দুইজন বিষ খাইয়া মরি যিতাম। এ বাবা, দরকার নাই। যেহেতু ঘটনা ঘটাইলিছো, অখন মাইটা ভালা লাগে, মানিয়া নিলাম যে। এরে তো, না, আমার মায়া করবায় নি? আমার জান থাকতে রে বাবা, তোমারে কেউরে কষ্ট দিতাম নায় আমি। আচ্ছা, আরে। তে অইছে। ও আমার দয়া, ও আমার পর্দান ফুড়ি, পর্দান ফুয়া, দয়া করি তুমি যতনে রাখিও। ও বা, ওর আব্বা বন্ধু, তারার পরিচয় দিলায়, তারার যতনে রাখতা, মায়া করি রাখতা, আর আমি দামান বাদ নি অখন। না, তে তুমি বাদ নায়, আস্তা হকলে জানে যে তুমি আমার দামান বন্ধু।